นำมันโลดเนาะ ซีเจินว่า เอาภาษาบ้านๆ เฮานี่ล่ะ สำบายสำบาย เว้านัวหัวม่วนไป ไปถามเอง คำถามมีหรือยัง อ๋อ บ่ทันได้เว้าหยังซ้ำ ถามหาคำถามแล้วติ ถ่ายเลยติ ถ้าอย่างนี้ เปิดแล้วเหรอคะ น่าจะอีใหม่ทำ เออ เออ มาเดี๋ยวมาถามก่อนเลย ให้ซีเจินเปิด เออ คือจั่งหลวงตาเพิ่นว่าหั่นละ หมู่เฮามาอยู่ มาอยู่ร่วมกันจั่งซี้ เฮาก็พยายามขนขวาย พยายามฝึกเจ้าของ แอปก็ไม่รู้ มัน เพราะมันแต่งรูปเสร็จ มันแต่ง หาลางเทื่อเฮาบ่ทันเห็นโทษเห็นภัยในการเกิดนะ ประมาณสองแอป ใช่หลายแอป ก็เฮาสิได้มาเกิด บ่แม่นเรื่องง่ายแม่นบ่ล่ะ ดวงจิตแต่ละดวงนี่ สลับซับซ้อนกระดอกกระเดื่อ คันสิอุปมาคือจั่งครูบาว่า คือจั่งเต่านี่มันยังหยาบอยู่นะ สิอุปมาแบบเลิกๆ เข้าไปอีก ทุกอณูทุกบริเวณนี่ ดวงจิตมันสลับซับซ้อนกัน ฮ้ายกว่าฮากไผ่ แม่นอยู่บ่ซีเจิน ก็เรื่องความละเอียดว่า บาดนี้เมื่อเฮาได้มาเกิดเป็นมนุษย์แล้วสิ ปล่อยเวลาให้มันเสียถิ่มเฮ็ดหยัง สถานที่ก็ดี พ่อแม่ครูบาอาจารย์จั่งซี้ เพิ่นสละเวลา สละกำลัง สรรหาสิ่งต่างๆ มาอำนวยความสะดวกให้หมู่เฮามาประพฤติปฏิบัติ หมู่เฮาก็อย่ามัวพากันหลงเพลินไหลไปตามอารมณ์หลาย แม่นบ่ เฮาสิเอาอิหยังเป็นสรณะเนาะ เฮาสิเอาหลานบ่เป็นสรณะ หรือจั่งใด หรือสิเอาต้นไม้ หรือสิเอาภูเขาไปจั่งซั้นบ่ มันสิแก้ทุกข์ พาเฮาออกจากทุกข์ได้อยู่บ่บาด แม่นบ่ ย้อนอิหยัง ย้อนความเชื่อ ย้อนความบ่ตั้งมั่นของหมู่เฮา ถ้าเฮามีสติ เฮาก็สิมีความตั้งมั่น มีความพอดี มีสมาธิ คิดจั่งใดมันก็เชื่อจั่งซั้น ความเชื่อเนาะ เชื่อว่าลูกว่าเต้าเขาสิเบิ่งเฮาได้ มันก็แม่นอยู่ทางโลกนะ แต่ว่าทางธรรมนี่มันยังถือเป็นที่เพิ่งบ่ได้ มันยังหยาบอยู่นะ มีแต่พระพุทธ พระธรรม พระสงฆ์นั่นเป็นสรณะให้เฮาได้ สรณะที่แท้จริงที่พาเฮาออกจากทุกข์ได้ มีคำถามอยู่บ่ คิดบ่ออกแม่นจักสิเว้าอีหยัง แทนทุกคนเลย ถามแน่ ตัวแทนหมู่บ้านเนาะ ครูบาเจ้าคะ เออ ฟังธรรมของครูบาอย่างเงี้ย อย่างหลวงตา แม่ชมพู่ ครูบาเหน่ง ท่านก็บอกว่าไม่ได้ทำอะไรมาก ง่ายนิดเดียว แค่ดูลม ลมหายใจเข้า ลมหายใจออกเท่านั้น จะทำอะไรอยู่ก็ดูลม แต่ว่าในความเป็นจริงเวลาเราทำ มันบางครั้งมันก็ไม่ได้ไปสัมผัสในลมได้ง่ายแบบนั้นนะเจ้าค่ะ คือ เฮาสิเฮ็ดจั่งใด แม่นเจ้าค่ะ ใหม่ๆ เฮาก็ต้องฝืนซะก่อนแหล้วเปรี้ยว ฝืนแนวใด เฮาต้องสร้างสมถะซะก่อน เฮาอย่าให้ปัญญามันนำหน้านะ ส่ำมีดนี่แม่นบ่ล่ะ มีดถ้ามีแต่คมจั่งซี้ เฮาไปฟันอีหยังมันก็บ่มีกำลังนะ มันต้องประกอบไปด้วย สันมันพร้อมแม่นบ่ มันจั่งสิมีน้ำหนัก ถ้าผู้เฮ็ดใหม่ๆ นี่มันต้องสร้างสมถะขึ้นมาซะก่อน มันต้องอาศัยการกำหนดซะก่อน เพราะว่าเฮายังบ่ทันมีกำลัง ต้องฐานให้มันแน่น ฐานคือสมถะนี่ เฮาต้องกำหนด เฮาตามลมซะก่อน ตามที่ครูบาเฮ็ดมาเด้ แต่ว่าผู้อื่นครูบาบ่ฮู้ว่าเพิ่นสิแนะนำในการปฏิบัติแนวใดนะ ถ้าเฮาเอาปัญญาแทงไปนี่ มันบ่มีฐาน แล้วมันสิวิปลาสได้ง่าย แล้วเราภาวนาไปนำ เฮาควรต้องเฮ็ดอิหยังเพิ่มเพื่อเสริมภาวนาบ่เจ้าค่ะ เพื่อให้มันภาวนาได้ง่ายขึ้น ก็ทานคือจั่งครูบาว่า เด้ ทานเป็นฐานซะก่อน ทาน แล้วก็ศีล ศีลแบบหยาบๆ ซะก่อน ถ้าเฮาเบิ่ง เบิ่งลมบ่ได้ บางเทื่อยามเฮาเฮ็ดงานนี่ เฮาก็เบิ่งการเคลื่อนไหวของกาย แต่ถ้าเฮามีสติมีกำลังแล้วเนี่ย มันสิเห็นการเคลื่อนไหวของกายไปโดยอัตโนมัติ ความรู้สึกตัวทั่วพร้อมมันก็สิเกิดขึ้นเรื่อยๆ เรื่อยๆ ตามกำลังของสตินะ ศีลหยาบๆ เฮาก็ระวังวาจา ระวังกิริยาการกระทำของเฮาจั่งซี้แหละ พอแต่เฮาภาวนาไปเรื่อยๆ เรื่อยๆ ศีลภายในมันจะเกิด หิริโอตตัปปะมันสิเกิดขึ้น เทื่อละเล็กเทื่อละน้อย เพราะหยัง เพราะเฮาเห็นความคิด ความคิดที่บ่ดีจั่งซี้นะ ความคิดที่เป็นอกุศล เฮาเห็นเรื่อยๆ ฮู้เท่าทันมันเรื่อยๆ แต่ว่าเฮาอย่าไปข่มมันเด้ บ่ต้องไปกดไปข่มไว้นะ เห็นความคิดบ่ดีเกิดขึ้นมานี่ ปล่อยมันผุดผ่าน ผุดผ่านแนวใด เฮาสติอยู่กับฐาน กลับเข้าหาลม บ่ต้องไปแทรกแซงมันนะ คิดดีคิดชั่วก็ซ่าง ปล่อยให้มันผ่านไป เฮาก็อยู่กับฐานให้มันได้ แล้วเฮาอยู่ได้บ่ละบาด คือเฮาต้องพยายามเฮ็ดกุศล แม่น สร้างกุศลควบคู่ไปนำ สร้างกุศลโดยภายในพร้อม ภายนอกพร้อม หนุนกันไป คือจั่งสมถะกับวิปัสสนานี่มันสิถิ่มกันบ่ได้ หนักตัวใดตัวหนึ่งก็บ่ได้ มันต้องให้มันพอดีนะ ถ้าเฮามีสมาธิ เฮามีสติแล้ว ความพอดีมันสิเกิดขึ้นเอง เฮาบ่ต้องไปสร้างความพอดีอิหยัง เพราะว่าความพอดีนี่เกิดขึ้นโดยธรรมชาติของกำลังของสติ ของสมาธิ มีหยังอีก คิดบ่ออก คิดบ่ออก คือนั่งเงียบแท้ ผู้ใดสิถาม ถามเรื่องสภาวะก็ได้ ก็อัตตา เพราะเรามีเจตนาเข้าไปแทรกแซงมัน ถ้าความคิดมันผุดขึ้น ถ้าเรามีกำลังของสติ มันจะมองเห็น มันจะมองเห็นความคิดนะ หรือว่ารู้เท่าทัน หรือการเห็นนี่แหละ ถ้าว่ารู้ทันก็เหมือนชีตายว่าเป็นการวิ่งไล่ตามมันนะ แต่แรกๆ เราก็ต้องตามมันก่อนนี่แหละ เพราะว่ากำลังสติมันไม่มี เพราะเราเคลื่อนออกจากฐานบ่อย เราจะเคลื่อนไปยังไงล่ะทีนี้ บางทีก็ส่งออก ไปหาญาติ หาพี่ หาน้อง อย่างเงี้ย ส่งออกไป บางทีเกิดสภาวะในกายอย่างเงี้ย เราก็จะเคลื่อนจากฐาน คือลม แล้วไปดูความกระเพื่อมในกายนี่ ครูบาเคยเป็น นี่แหละ สร้างอัตตาตัวตนโดยไม่รู้ตัว เราออกจากฐานแล้ว ฐานเราไม่มีกำลัง ทีนี้สติเราไม่มีกำลัง พยายามอยู่กับฐานก่อนนะ แล้วพอมันเป็นมีกำลังขึ้นมาเรื่อยๆ แล้ว เราก็ดูลมหายใจตามปกติ ดูที่ปลายจมูก แต่ถ้าใครยังใหม่ๆ อยู่ก็ต้องบังคับมันก่อน ตามดูมันก่อนนะ สูดลมหายใจเข้ายาวๆ ลึกๆ แล้วก็ตามมันไปก่อน สร้างกำลังสมถะก่อน ตามเข้าไปตรงสะดือแล้วก็หยุดไว้ แล้วก็เวลาหยุดไว้ประมาณสัก 2-3 วินาที แล้วก็ตามออกมา ถึงปลายจมูกก็ตามเข้าตามออก สลับลมสั้นลมยาวอย่างเงี้ย สลับกัน เราจะได้เห็นความฟุ้งซ่าน ความพอใจ ความไม่พอใจ ในขณะที่เราหายใจ บางทีลมสั้นเราจะหงุดหงิดอย่างเงี้ย ลมยาวเราจะเพลิน ทีนี้เราจะพอใจ แล้วก็ลองเอาลมกลางธรรมดาดู สลับกันนะ บางคนก็ไปเลยก็มี ไม่รู้ว่าเข้าหรือออกนะ เพราะเราไม่มีสติ มีอยู่แต่สติไม่มีกำลัง พอที่จะไปรู้เท่าทันการไหลเข้าไปเป็นความพอใจ ความไม่พอใจ ไหลไปปรุงแต่งกับความคิด แต่ความคิดกับการปรุงแต่งนี่มันคนละอย่าง แต่บางคนจะไม่เข้าใจว่าความคิดเนี่ยมันคิดอยู่ตลอดอยู่แล้วแหละ เพราะว่าสังขารมันต้องทำงานอยู่ตลอด ขันธ์ห้ามันทำงานอยู่ตลอด ความคิดมันผุดขึ้น ถ้าเราไม่ปรุง เรากลับเข้าที่ฐาน ความคิดตัวนั้นมันก็จะผุดผ่าน ไม่ต้องไปรอดูว่ามันดับ ไม่ต้องไปตามดูตามรู้มัน แค่เรากลับเข้าฐาน มันจะดับยังไงก็เรื่องของมัน ถ้าเราไม่ทัน ความคิดผุดขึ้น เราจะเข้าไปปรุง นั่น มันก็เข้าไปเป็นคนเสพอารมณ์ตัวนั้น เป็นเจ้าของความคิดนั้น กรรมมันก็เกิดในขณะนั้น ภพชาติก็เกิดในขณะนั้น อัตตาตัวตนก็เกิดในขณะนั้น นี่ กรรมที่มันเกิดอยู่บ่อยๆ คือทางมโนกรรม เพราะเรารู้ไม่เท่าทันมัน ภพชาติก็เกิดขึ้นอย่างนี้ มีหยังสิถามอีก แม่กล้วยมีบ่ อาจารย์ตะวันเทศน์กับคนเบิ่งหลายเด้เนาะ 3,000 กว่าคือกันเด้ เบิ่งอาจารย์ตะวันเทศน์ไหม เบิ่งย้อนหลังนะ ยาย มีไหม เอาไมค์เพิ่นเนี่ย แม่ใหญ่นวล เอาไมค์เพิ่น เปิดไมค์ไป ครูบานี่ก็ถามได้นะ ถามเผื่อทางบ้าน มาแล้วบ่ นี่นะครูบา เอาเลย ขอโอกาสค่ะ คำถามมาแบบเป็นภาษา ภาษาลาวบ่ ภาษาลาวคักๆ ด้วยค่ะ ผู้ชายแม่นบ่ ผู้ชายค่ะ ผมดูลมแนบกับสติ ผมดูลมแนบกับสติไป แต่เวลามันจะถอนหรือมันจะเคลื่อนไปที่อื่น มันจะสะดุ้ง ทั้งตอนนั่งสมาธิและตอนนอนทำไป มันก็สะดุ้งครับ มันคืออีหยังครับอาจารย์ ก็คือมันสะดุ้งนั่นล่ะ ก็ฮู้ส่ำนั่นก็พอ เฮาก็กลับเข้าฐานเท่านั้นล่ะ แสดงว่าสติเฮามีกำลังเลยติหั่นน่ะ มีกำลังขึ้นมาแน่ เฮาก็บ่ต้องเคลื่อนออกจากฐาน มันสิเป็นหยังก็อย่าหัวมันนะ สภาวะมันสิเกิดขึ้นก็อย่าหัวมัน บ่ต้องเข้าไปเป็น บ่ต้องให้ความสำคัญกับสภาวะต่างๆ เพราะครูบานี่เคยเป็นมา มันเสียเวลาหลาย เพราะเฮาหลงถิ่มฐาน เฮาเข้าไปให้ความสำคัญกับอาการฮ้อน อาการเจ็บ อาการแน่นต่างๆ นี่ เฮาสิไปเพ่งมันอยู่ตลอด เพื่อผลักไสมันออก เพื่ออยากให้มันหาย บาดเฮาสิถิ่มฐาน เฮาก็บ่ฮู้ตามสภาวะ ตามความเป็นจริง เฮาสิเข้าไปเป็นอยู่ตลอด บาดนี้มันสิเป็นหนักทางสมถะเด้บาดนี้ คันเฮาไปเพ่งหลาย แม่นอยู่บ่ ซีเจน แม่น ถ้าหนักทางสมถะแล้ว กำลังของปัญญา ของสติปัญญามันก็อ่อนลงตามไปบาด มันบ่เกิ่งนะ ภาษาบ้านเฮาเอิ้นว่ามันบ่เกิ่ง แต่ว่าบางเทื่อมันก็ด้วยนิสัยว่าซั่นนะ แม่น ครูบา แต่ว่าถ้าผู้ใด ถ้าบ่ฮู้ทันหม่องนี้ คือครูบาเคยหลงหม่องนี้มาแล้ว ก็บ่อยากให้หมู่เสียเวลานำนะ ถ้าเฮามีสติแนบอยู่กับลมได้ เท่าใดแฮ่งดี ให้มันเกิ่งกันระหว่างสมถะกับวิปัสสนา ให้มันเป็นเกลียวเชือก ให้มันบาลานซ์กัน ให้มันพอดี คำว่าสมาธิคือความตั้งมั่น คือความพอดี บ่ต้องไปสร้างความพอดี แค่เฮามีสติ แนบอยู่กับลมเข้าลมออก บ่ถิ่มฐาน แค่นี้ความพอดีมันก็เกิดขึ้นเรื่อยๆ มีอีกอยู่บ่ มีอยู่ค่ะ ไหล มากราบนมัสการค่ะ ตอนฝึกสติใหม่ๆ เห็นความรู้สึกตัวโยกตัวคลอน ตัวยาวตัวสูง แต่ทุกวันนี้ไม่เห็นอะไรเลย อยู่ซื่อๆ ค่ะ ก็นั่นแหละโตปัญญา อยู่ซื่อๆ นั่นแหละคือโตปัญญา ถ้าเขาไปแทรกแซงน่ะ มันบ่แม่นโตปัญญา มันเป็นโตปัญหา เฮาต้องอยู่ซื่อๆ กับฐานนี่แหละ ปัญญาที่ธรรมชาติอีหลีนั่นคือการบ่เข้าไปแทรกแซงอาการ อาการของนามคือขันธ์ทั้งห้า แล้วก็อาการของสภาวะที่มันเกิดขึ้นกับกาย นี่คือปัญญา แต่ถ้าเข้าไปแทรกแซงมันกลายเป็นปัญหาบาด ภพชาติมันก็เกิดขึ้น โดยเฮาบ่ฮู้ มันมีตัณหาแทรกอยู่เรื่อยๆ โอ้ ฝนลงเม็ดตัวนี้เนาะ ผู้ใดสิถามอีก ทางที่พระพุทธเจ้าสอนนี่คือจาคะ จาคะคือการตัด บ่ทอดอะไรเสียดายอิหยังต่างๆ คือตัดห่วงนั่นล่ะ แล้วทานอีหยังได้ประโยชน์สูงสุดคะ ก็อานาปานสตินี่แหล้ว ถ้าเฮามีสติแนบอยู่กับลมนี่ มันสิมีศีล สมาธิ ปัญญา มีทาน มีหยังครบวงจรเบิดนะ ซีเจน ค่ะ ถ้าผู้ภาวนาเป็น มันสิครบวงจรเบิด มันสิมีทั้งทาน ทั้งศีล ทั้งสมาธิ ทั้งปัญญาควบคู่กัน เพราะว่าเป็นการที่เฮาได้สละอารมณ์ แม่น สละอารมณ์เศร้าหมองที่มันครอบจิตดวงเดิมเฮาไว้นี่ อิหยังล่ะมันครอบบาด ก็โตอารมณ์นี่แม่นบ่ซั่น เพราะว่าความหมายของคำว่าทานอีหลีคือการสละออกแม่นบ่ แม่น สละออก บ่แม่นว่าเฮาเฮ็ดสิ่งนี้เพื่อที่สิเอาสิ่งนี้ บ่ อันนั้นก็อุปมาคือจั่งหลวงปู่ชาเพิ่นว่าไปตักน้ำในตุ่มนี่ น้ำในโอ่งเฮานี่ ตักออกปึ๊บ แม่นบ่ ถ้าเฮาตักเข้ามาเพิ่มอีก มันก็บ่ลดจักเทื่อ มันก็ยังเต็มอยู่หั่นแหล้ว เพราะว่าทานปึ๊บก็หวังผลตอบแทน ก็ส่ำตักถิ่ม ตักน้ำออกแล้ว เอาโอ่เก่าไปวางไว้ก็ได้ แล้วเอาโอ่นั่นแหละกลับมาเทใส่โอ่งอีก อัตตาตัวตนมันก็บ่ลดลงจักเทื่อนะ มีอีกติ คำถามไหม เอาซีเจน ถามดูดู ให้เปรี้ยวมันถาม เคยได้ยินครูบาว่า การบ่อยากได้ก็เป็นการทานอย่างหนึ่ง อันใดก็ เคยได้ยินครูบาว่า การบ่อยากได้ก็เป็นการทานอย่างหนึ่ง ว่าเจ้าค่ะ ก็ทานอยู่ แต่ว่ามันหั้นทานแต่นามธรรมไว้ซื่อนะ คือจั่งเฮาออกมาบวชจั่งซี้นะ การบ่อยากได้ บ่อยากได้ คือเฮาออกมาบวชมันก็เป็นการทานคือกัน ปัญหาคือมันบ่อยากได้อีหลีบ่นี่แหละค่ะ เออ นั่นล่ะ หม่องหั่นล่ะ เออ มันบ่อยากได้ย้อนเขาว่าบ่ได้ คือจั่งอยู่ซื่อๆจั่งซี้แม่นบ่ อยู่ซื่อๆมันก็เกิดบุญคือกัน ถ้าเฮาอยู่ซื่อๆอีหลีนะ ย้อนมันอยู่ซื่อๆบ่เป็นนี่แหละค่ะ นั่นล่ะ มันทุกข์ อยู่ซื่อๆแต่กายหยาบซื่อๆแม่นบ่ล่ะ แต่ว่าความคิดนี่ มันจักไปฮอดไสแหน่บาด จักขึ้นเฮือนผู้นั้น ลงเฮือนผู้นี้ แม่นบ่ซั่น แม่น เฮาอยู่ซื่อๆอีหลีบ่ล่ะบาดนี้ เฮาก็ต้องเบิ่งตั๊ว อยู่ซื่อๆแต่กายหยาบ แต่ว่าความคิดมันไปเบียดเบียนผู้นั้น ไปซังผู้นี้อยู่ มันสิอยู่ซื่อๆได้จั่งใด คำว่าอยู่ซื่อๆทางโลก คืออยู่ซื่อๆกายหยาบ แต่ว่าธรรมนี่มันบ่แม่น ธรรมมันเป็นนามน่ะ ความรู้สึกนึกคิดมันเป็นนาม เฮ็ดจั่งใดบาด เฮาจั่งสิฮู้เท่าทันมัน เฮาก็ต้องฝึกตัวนี้ล่ะ ฝึกอานาปานสตินี่ล่ะ ที่ การแสดงว่าเฮาสิอยู่ซื่อๆได้นี่ คือจิตมันต้องมีฐานแม่นบ่ แม่น มันต้องมีฐาน ถ้าบ่มีฐานนี่คือ มันก็เป็นคิดทั้งหมดเลย แม่น คิดมันก็สิซ้อนคิดซ้อนคิดเข้าไปอีกนะ แสดงว่าเฮาจับหลักง่ายๆเลย คือถ้าเฮาอยู่กับลมอย่างเดียว แม่น อยู่กับลมบ่ต้องไปฮู้ หรอก ทุกอย่างมันสิค่อยคลายของมันเอง แม่น แม่นบ่คะ ตัวนี้มันเป็นกำลัง เป็นปัญญาแบบธรรมชาติอีหลี คือบ่มีการไปแทรกแซงอีหยัง บ่ไป แต่ตอนนี้เฮาเฮ็ดหยังขึ้นปุ๊บ มันก็สิ เออ ฮอดไสวะ เออ มันก็สิไปคิด ฮอดขั้นใดแล้วน้อ จั่งซี้นะ เป็นโสดาบันแล้วบ่เนาะ นั่นล่ะ โสดาบันมันก็เป็นแค่สมมุติซื่อๆดอก เฮาเฮ็ดสร้างเหตุไว้หลายๆโลด อยากเป็นโสดาบันนั่นเด้ค่ะ อยากเป็นโสดาบันก็สร้างเหตุติล่ะ สร้างเหตุหลายๆ สร้างเหตุภายนอก สร้างเหตุภายในควบคู่กันไป ถ้าเฮามีสติหลาย มีกำลังของสติหลาย คือเฮาอยู่กับฐานนี่มันได้ เอาลมแนบลม เอาสติแนบลมเข้าลมออกจั่งซี้ มันสิเป็นโสดาบันหรือบ่เป็นก็ซ่าง แต่เฮาไปคิดมันคิดได้ฮอดนิพพานพุ้นตั๊ว แม่นบ่ล่ะ เออ สร้างเหตุหน่อยอยากรวยมันก็ยากขึ้นแหล้ว เฮ็ดนาหน่อยอยากได้ข้าวหลาย มันก็เป็นไปได้ยาก เฮาว่ามันเจ้าของโรงสีเนาะ เออ บ่ต้องเฮ็ดนาก็มีข้าว เฮ็ดจั่งใดคะ จั่งสิได้เจ้าของโรงสี ก็สิโซเล แม่นบ่ซั่น เฮ็ดจั่งใดจั่งสิเป็นเจ้าของโรงสีบัดนี้ มันก็ต้องสร้างเหตุอีกคือเก่า เพราะว่าเกิดมามันก็บ่ได้เป็นเจ้าของโรงสีโลด แม่นบ่ซั่น ที่เขาเจ้าร่ำเขาเจ้ารวยก็บ่แม่นว่าเขาเจ้าบ่สร้างเหตุเด้ แม่นบ่ล่ะ เออ เขาอาจ ฮะ ไอ้เหตุปัจจโยที่พระพุทธเจ้าว่านี่คือการสร้างเหตุ คือการสร้างเหตุ สร้างเหตุคือกระทำลงมือ บ่แม่นว่านั่งคิดหาเหตุ แม่น หาผล สร้างเหตุทั้งทางนอกทั้งทางในนี่ละ ชำระภายนอกภายใน ชำระสะสางจิตใจเฮามันสะอาด ให้มันค่อยเกลี้ยงค่อยเกลาออกนะ ค่อยถูมื้อละเล็กละน้อย มันก็บ่พอกพูนสิ่งต่างๆเข้ามา แม่นเฮาถูมันบ่เกลี้ยงมื้อใดก็ซ่าง ค่อยถูไป มื้อใดถูได้หน่อยก็เอาตามหน่อย มื้อใดถูได้หลายก็เอาตามหลาย แต่ว่าเพียงแต่ว่าเฮาบ่ไปเก็บทางนอกเข้ามาฮกหัวเอิกหัวใจเฮานี่ อยากไปถูให้ผู้อื่น เออ นั่นล่ะ มันไปเอาสิ่งภายนอกเข้ามา เฮือนผู้อื่นมันสกปรก เออ นั่นล่ะ เห็นแต่เฮือนผู้อื่นที่มันบ่เห็นเฮือนเจ้าของ บ่เบิ่งเฮือนเจ้าของ ให้ซ่อมเบิ่ง ซ่อมอยู่ ซ่อมผู้อื่น เออ ส่วนมากก็สิจั่งซั่นแม่นบ่ล่ะ ครูบาก็เคยเป็นคือกันนะ แต่ก่อน จั่งว่าฮู้นะ อีหยังมันเกิดจากเจ้าของทั้งนั้น สิ่งต่างๆสิเอามาเว้านี่ มีแต่เจ้าของเคยผ่านมา มันเคยหลงแล้ว เคยหลงแล้วมันก็เสียเวลาในการปฏิบัตินะ เอาความหลงของเจ้าของนี่มาเว้าให้หมู่ฟังเพื่อมันสิเกิดประโยชน์ ครูบาหลงอันใดเจ้าคะ หลงเบิดซุอย่างโลด จักสิอธิบายแนวใดนะ มันหลงหลาย เสียเวลานะ ติดไปเบิดซุแนว มานะทิฏฐิก็ที่หนึ่ง อารมณ์โกรธก็ตัวหนึ่ง ที่หนึ่งเลยอารมณ์โกรธนี่ อารมณ์ฮ้อนแฮง ฮู้บ่ทันอารมณ์เจ้าของตะกี้ เพราะมันบ่เห็น เพราะบ่มีสติ เฮาบ่มีหลัก บ่มีผู้ใดบอกเฮา ฝึกก็ฝึกอยู่ พุทโธก็ได้ พุทโธอยู่ปาก พุทโธอยู่ทางใน แต่ว่าอีกตัวหนึ่งมันจักไปฮอดทีปใดแล้วนะ มันบ่ฮู้เมื่อคิงนะ แต่ก่อนมันสิเป็นเน้นความสงบ นั่งไปก็อยากแต่สงบ บางเทื่อมันก็สงบอยู่ บางเทื่อมันก็บ่สงบ แต่ก่อนมีแต่สมถะ ปัญญาเฮาคิดว่าคิดเอานะ แต่ก่อนไปอ่านตำรามาก็ อนิจจา วต สังขารา เฮาก็มาขยายความออกบาด มันเป็นวิจัยธรรมนะ คือจั่งหลวงตาเพิ่นว่า อารมณ์ใดสร้างทุกข์ให้ที่สุดคะ อารมณ์ใดบัดนี้ อารมณ์ใดสร้างทุกข์ให้ที่สุด คืออารมณ์โกรธ เพราะว่าครูบาเป็นคนโทสะจริตนะ คันผู้ใดเว้าบ่ถืกหูแน่นี่เอาโลดนะ เออ แค่เขาเจ้ามาจังหันนี่เอา แค่เขาเจ้าเฮ็ดถ้วยดังแน่หน่อยเดียว ซึ่งมันสูนวือๆ ขึ้นแล้วนะ อยากฮ้ายอยากว่าเขาเจ้า อยากให้เขาเจ้ามีความเรียบร้อยไปซั้นนะ เออ เฮาไปยึดหม่องหั่น คือจั่งธรรมวินัยจั่งซี้ ก็ไปยึดจั่งซี้ ยึดถึงขนาดไปจำพรรษาอยู่นำหมู่นี่ ช่วงตี 5 นี่ ก่อนมันสิล่วงราตรี ตี 5 กว่าๆ ไปแล้วเพิ่นลงกุฏิไป ไฟก็บ่ไต้เด้ ไปหาซ่อม ไปหาซ่อม ผู้ใดสิละผ้าครองก่อนกำหนดไปซั้นนะเพิ่น นี่แหละมันปานนั่นเด้ การยึดธรรมวินัย เพิ่นมีศีลอยู่บ่คะ เพิ่นไปซ่อมหมู่ จั่งว่าหั่นแหล้ว พรรษาเจ้าของก็น้อยกว่าเขาเจ้าอีกเด้ เห็นบ่ล่ะคะ เห็นนั่นแหล้ว โจทย์พร้อมนั่นแหล้วบาดนี่ เออ มันก็ผิดกันตั๊วบาดนี่ เห็นบ่ ธรรมวินัยนี่เป็นของดี แต่ว่าศีลธรรมวินัยเป็นของดีอยู่ แต่ว่าของดีเฮาต้องเอามารักษาเจ้าของนะ เพราะครูบาเห็นโทษเห็นภัยตัวนี้แล้ว เฮาไปอยู่กับหมู่คณะ ไปจ้องจับผิดหมู่ด้วยธรรมวินัยด้วยศีลอยู่ตลอด ก็กลายเป็นเจ้าของทุกข์อยู่ผู้เดียว เป็นหลายปีบ่คะครูบา เป็น โอ้ย เป็นอยู่จนก่อนสิพ้อหลวงตา มันก็ยังยึดตัวนี้อยู่นะ เออ แก้จั่งใดเจ้าคะ ฮะ แก้จั่งใดเจ้าคะ ไปแก้หมู่ มันก็เลยแฮ่งยุ่งบาด แต่ก่อนมันบ่ฮู้ว่าที่แก้ที่เจ้าของ เออ เพราะว่ามันบ่มีสติ สติบ่มีกำลัง ปัญญามันก็บ่ฮู้ มันพยายามแก้ภายนอก คือแก้ผู้อื่นน่ะ บ่แก้เจ้าของ ไปจอบจับผิดผู้นั้นผู้นี้ โยมเข้ามาก็ต้องนั่งให้มันเป็นเรียบร้อยพุ้นเด้ ตะกี้นะ เออ ยามเขาเจ้ามาจังหันก็ได้ กินก็ต้องกินเป็นระเบียบเรียบร้อย แต่ว่ามันก็เป็นจั่งซี้เด้ล่ะค่ะ แม่น ส่วนมาก ดำเนินมาส่วนมากเป็นจั่งซี้ ส่วนมากเพิ่นสิเอาแต่ภายนอกนะ แม่น เพิ่นบ่ฮู้เหตุที่แท้จริงว่าเหตุที่แท้จริงมันอยู่ภายในพี้ ความมีหิริโอตตัปปะ คือละอายเกรงกลัวต่อบาป ต่อโตเจ้าของเอง เมื่อเฮารักษาโตเจ้าของได้ เฮาก็สิรักษาผู้อื่นได้ โดยบ่ไปแทรกแซงเขาเจ้านะ แต่ก่อนเฮาไปแทรกแซงแต่ผู้อื่น มันมีหิริตั้งแต่ภายนอกซื่อๆ คือการนุ่งห่มจั่งซี้ก็ต้องเรียบร้อย การขบฉันก็ต้องเรียบร้อย ภาชนะเดียว เออ เป็นศีลข้างนอกหมด มันเป็นแค่ศีลภายนอก ค่ะ เออ บาดทางในเฮากดข่มมันไว้อยู่ตลอดบาด เออ ลางเทื่อเห็นแม่ออกงามๆ มาก็ยังคิดมักเขาเจ้าอยู่จั่งซี้นะ แม่นบ่ เออ แต่ว่ามันก็ต้องอาศัยข่ม ข่มไว้โดยสมถะตัวนั้นล่ะ ค่ะ เออ สมถะคือเฮาบริกรรมพุทโธแล้วก็เฮาเน้นความสงบ มันก็เลยมีแต่สมถะอย่างเดียว ปัญญาโตทางในมันบ่เกิด เพราะหยัง เฮาไปคิดเอา คิดแล้วปุ๊บ คิดว่าธรรมข้อนี้ข้อนี้ มันก็เตะเข้าตะโกเจ้าของแม่นบ่ล่ะ เพราะว่าครูบาอาจารย์อยู่นำกันมาก็สอนว่าปัญญาให้พิจารณา นั่นล่ะ เฮาเข้าใจว่าจั่งซั้น แต่ว่าการพิจารณาอีหลีคือการซอมเบิ่งอาการของจิตเท่านั้นเด้ ซอมเบิ่งความคิด ว่ามันเป็นจั่งซี้ เฮาสิฮู้ทันมัน แล้วเฮาบ่ไปแทรกแซง นี่คือการสังเกตนะ เฮาแต่มาฮู้นำหว่างอยู่นำหลวงตานี่เด้ว่าปัญญาที่แท้จริงคือการสังเกต สังเกตเบิ่งความคิดมันผุดขึ้น คิดดีคิดชั่ว เฮาก็อย่าไปตามมันนะ ฮู้เท่าทันมันแล้วก็ปล่อยมันไป ผุดผ่าน ผุดผ่านไปเรื่อยๆ ค่ะ ก็ใช้เวลาหลายปีอยู่แม่นบ่คะ 4 ปี 4 ปี พรรษา 4 ก็เบิดพรรษา 4 ก็กลับมาอยู่นำหลวงตา เพิ่นว่าให้มาอยู่นำ ก็ยังต้องมาเรียนรู้อีก เพราะว่าครูบาก็ตอนหลวงตาเพิ่นไปนั่นก็ ในพรรษา 4 บ่ทันออกพรรษา เพิ่นก็ว่าให้เบิ่งลม ก็คือเว้าให้ฟังล่ะว่าเบิ่งลมแบบโง่ๆ จั่งซั้นล่ะ เพราะว่าเฮาต้องเปลี่ยนรูปแบบ อีกอย่างหนึ่งคือ ตอนนั้นเฮาไปตั้งสัจจะวาจาไว้หลายอย่างโพดนะ นี่ล่ะตัวมันขังเจ้าของอีกตัวหนึ่งนี่ สิเว้าให้ฟัง หาหมู่เฮาไปตั้งสัจจะวาจาอิหยังไว้ พยายามถอนโลด บ่ต้องพยายามถอนละ ถอนเลย ตั้งสัจจะวาจาไว้ว่าสินั่งเท่านั้นเท่านี้ แล้วเฮาเฮ็ดบ่ได้ จั่งเทื่อเฮาลืมบาดนี้ ตัวนี้มันสิมาข้องเฮา บัดพุ้นเด้ บัดเฮาภาวนาไปมีกำลังพุ้นเด้ มันสิกลับมาเบียดเบียนเฮาตัวนี้ นี่หลวงตาเพิ่นก็แนะนำให้ครูบา เพราะว่าเพิ่นฮู้ว่าครูบาเข่งเรื่องวินัยนะ เข่งเรื่องการไปตั้งสัจจะวาจา มันเข่งแต่ภายนอก การเข่งนี่เป็นจุดอ่อนเฮาบ่ค่ะครูบา ถ้าเฮาเฮ็ดได้ก็เป็นจุดดี ถ้าเฮาบ่ยึด เข่ง เข่งจริงๆ มันน่าสิเข่งทางใน แม่นอยู่ แต่ว่า ส่วนมากนักปฏิบัตินี่เอามาเข่งทางนอกอันนี้ ส่วนมากมันสิเข่งทางนอก คือไปเข่งกับผู้อื่นนะ พอเจ้าของเข่งปุ๊บ ความปรารถนาลามกมันแทรกอยู่ เฮาบ่มีกำลัง เฮาบ่มีสติปัญญาที่จะไปเห็นมัน ความปรารถนาลามกนี่บ่แม่นแต่เกี่ยวกับเรื่องเพศเด้ คือยกตนเหนือผู้อื่นนี่ก็เป็นความปรารถนาลามกที่มันแฝงอยู่ในใจ เพื่ออยากให้คนมาศรัทธาเจ้าของ ว่าเจ้าของนี่ดีกว่าหมู่จั่งซี้นะ อยากได้ลาภสักการะเขาเจ้าจั่งซี้ มันก็มีตัวนี้แฝงอยู่ตลอด คือจั่งฉันตกบาตรจั่งซี้ ครูบาสิเน้นธุดงควัตร เน้นธรรมวินัยแบบเป๊ะเป๊ะเป๊ะ แต่ก่อน ฉันตกบาตรปุ๊บ คันผู้ใดมาใส่บาตรในบริเวณเข้ามาในวัด ก็คือบ่รับ ตัดออกไปเลยนะ นั่นเขาเสียน้ำใจโดยเฮาบ่ฮู้โต บาดนั้นว่าเฮาไปทำลายน้ำจิตน้ำใจซุมเขาเจ้าอยากทานนำเฮา บาดนั่นมันเป็นจั่งซั้น บาดนี้หาลางเทื่อเขาเจ้าบ่ฮู้ว่าเฮาฉันตกบาตร กำลังพิจารณาอาหารจั่งซี้ ลางเทื่อแนวกินแซ่บๆ มาเด้บาดนี้ แม่นบ่ แนมเห็นแนวกินเป็นตาแซ่บก็พันอยากอยู่เด้บาดทางในนี่ อธิบายคำว่าฉันตกบาตร ฉันตกบาตรคือเฮาบิณฑบาตได้เท่าใดก็คือเท่านั้น ถ้าเข้ามาในบริเวณวัดคือมันเป็นอดิเรกลาภตามมาภายหลัง คือเฮาบ่รับจั่งซี้นะ บ่รับอยู่กายหยาบนี่ แต่ว่าทางในบาดนี่ เห็นเขาเฮ็ดแนวกินแซ่บๆ มา มันก็คิดอยากได้ตัวบาดนั่น เห็นบ่ ความปรารถนาลามกมันเกิดขึ้นละบาด มันเบียดเบียนเจ้าของแล้ว นั่น ไผละทุกข์บาด เฮาพี้ทุกข์บาด เขาเจ้าก็ทุกข์อยู่ เพราะว่าเฮาบ่ได้รับ อันสนองศรัทธาเขาเจ้าในขณะที่เขาเจ้าอยากทำบุญนำเฮานี่ แต่ว่าเจ้าของมันคือหอมๆ อยู่บาด โอ้ เป็นตาแซ่บเด้ เพิ่นยังว่าอยู่นะ อยู่ทางใน แสดงว่าตอนนั้นครูบายังไม่มีฐานเหรอคะ หรือว่ายังไง มีแล้ว มีแต่ฐานข้างนอก ฐานข้างนอก ใช่ เพราะว่าโยมเขาไปทำให้นะ ฐานอยู่ในป่าเลย มีคำถาม ขออนุญาตถามครับ ทำงานกวาดตากข้าวอยู่ดีๆ แล้วเกิดความรู้สึกตัวทั่วพร้อม ตัวเบาๆ เหมือนอาการทรงฌาน มันเกิดขึ้นเองแล้วอย่างนี้คืออะไรครับ แล้วต้องทำยังไงครับ ตีตาดแล้วโตเบาว่าติ มันเป็นจั่งซั้นก็ฮู้ว่าจั่งซั้นละ บ่ต้องเข้าไปยุ่งกับมันเท่านั้น ทรงฌานหรือทางดีๆ เฮาเจริญฌานดีกว่า ทรงฌานทางเทื่อมันก็ ครูบาก็อาการแบบนี้ครูบาก็อธิบายบ่เป็นนะ คือ เว้าโลดซี่เจิ้น มันคนละ คืออาการเจริญฌานนี่มันเฮาสิมีเห็นตามสภาวะตามเป็นจริง ปัญญามันสิเกิด นี่คือถ้าในลักษณะนี้คล้ายๆ กับลักษณะที่มันเป็นการเจริญฌาน เพราะว่าการเข้าฌานนี่ดี มันบ่ มันเข้าลิฟต์เลยนะ มันบ่สามารถที่สิย่าง แม่น ถ้าเข้า แต่ว่าสติเริ่มมีกำลัง มันก็บ่ได้เกี่ยวกับหลับตาค่ะ มันก็สิรู้สึกเบาตนเบาโตแม่นบ่ เพราะว่ามันเป็นอาการของปีติในสิ่งที่เพิ่นเว้านี่ โอ้ อาการปีติแม่นบ่ เรื่องฌาน เรื่องอาการนี่หยังต่างๆ ซื่อนี่ครูบาบ่ได้ศึกษาหม่องนี้ ก็เลยบ่ฮู้ว่าตัวนี้มันคืออีหยัง คืออีหยัง แต่ว่าฮู้แต่ว่าอาการตัวนี้มันเป็นแนวนี้ ค่ะ มันบ่มีชื่อเอิ้นสำหรับครูบานะ ค่ะ อธิบายบ่ได้ แต่ฮู้ว่าเฮาเจริญฌานอยู่เรื่อยๆ นั่นล่ะ ดีแล้ว แต่ว่าคันสิเข้าฌาน มันก็ต้องนั่งแม่นบ่ล่ะ เคลื่อนไหวบ่ได้ หรือว่านอนจั่งซี้ อันนี้มันเป็นภาษาเฉยๆ แต่ว่าเนื้อแท้มันอาการมันอันเดียวกัน แม่น เจริญฌานดีที่สุด มีสติอยู่กับลมเข้าลมออก ไม่ว่ายืนเดินนั่งนอนเนี่ย นี่แหละ ในลักษณะนี้ถ้าเพิ่นเป็นดูๆ เพิ่นสิฮู้เลยว่าสมาธิมันบ่จำเป็นต้องไปนั่ง แม่น บ่จำเป็นต้องไปนั่ง หรือว่าบ่จำเป็นต้องอิหยัง เคลื่อนไหวไปไสมันเป็นสมาธิอยู่ตลอด เพราะมีสติตรวจสอบ ตรวจสอบภายนอก ตรวจสอบภายใน ความคิดผุดขึ้นมา เฮาก็เห็น เห็น ฮู้เท่าทันมัน แล้วก็คิดดีคิดชั่วก็ปล่อยมันผ่านไปจั่งซี้นะ สิเฮ็ดอิหยังก็ซ่าง ถ้าเฮามีสติเป็นการภาวนาอยู่ตลอด บ่จำเป็นต้องไปเฮ็ดตามขั้นตอนดอก ว่าอันนี้ ถ้าเฮาฮู้หลายแล้ว เฮาสิไปกังวลนะ แม่น กังวลว่า โอ้ อันนี้ขั้นอิหยังนอ อันนี้อุปจาระหรืออัปปนา นอ เพิ่นสิไปคาดหวังอยู่หม่องหั่น นี่แหละมันสิเป็นโตกั้น กั้นแบบมหาศาลเลย เฮาต้องสลัดของพวกนั้นออก สลัดตำราออกซะก่อน เมื่อสติเฮามีกำลังแล้ว เฮาสิฮู้ไปเองดอกของหมู่นี้ แล้วก็บ่ต้องฮู้ชื่อมันก็ได้ ฮู้แต่ว่าเฮา อารมณ์ความโลภ ความโกรธ ความหลงของเฮามันน้อยลงส่ำนั่นแหละ ถือว่าปฏิบัติได้ผลแล้ว บ่ต้องไปหมายมั่นดอกว่าสิฮอดขั้นนั้นขั้นนี้ แต่ว่าส่วนใหญ่แต่กี้อ่านปุ๊บก็ อุ๊ย ขั้นนั้นขั้น แม่น มันสิเข้าข้างเจ้าของโลดดอก คือมันสิเอาแต่ชื่อมัน เออ สิเอาแต่ชื่อ ชื่อแล้วเอามาหยังบาด แม่น บ่อนว่าเอามาพัฒนาเจ้าของเด้ เอามาทำลายเจ้าของเด้ คือมันสิเอาไปข่มผู้อื่นว่าเถาะไป แม่นค่ะ ความปรารถนามันมีเลิกๆ อยู่ทางในอยู่หั่นล่ะ มีอีกไหม ผ่านครึ่งชั่วโมงเป็นภาคภาษาอีสาน เพิ่นขอภาคกลาง เหรอ ขอภาคกลางว่าติ อ๋อ ฟังออกไหม มาจากใต้ นครศรี เออ อุตสาห์ฟังไปซะก่อน เพราะว่าไอ้ครูบาอาจารย์คือจั่งพระอาจารย์เหน่งกับแม่ครูชมพู่เพิ่นก็เทศน์ไทยตลอดเนาะ ครูบาก็ขอคั่นรายการก็เว้าภาษาแบบเจ้าของถนัดโลดนะ เพราะว่าคนเบิ่งต่างประเทศก็มีอยู่คือกันนะ เป็นหนึ่งในตัวเลือกบ่ เอา เฮาถือว่าครูบามาคั่นรายการคลายเครียดเล็กๆ น้อยๆ ไปนะ นี่อยู่ทั่วโลกเลย แม่น ผู้ใดสิถามอีก มีคำถามบ่ ซีแอนมีคำถามไหม เออ จะได้พูดไทยหน่อย เออ เหรอ แนนคือเฮ็ดหน้าห้อยแท้แนน เป็นแนวใด ฮะ บ่ วันนี้เป็นหลายๆ เลยพรุ่งนี้ เรื่องกับข้าวเป็นจั่งใดล่ะ เรื่องกับข้าว มันซัดแต่ของหวานกับไข่บ่เป็นท่าเด้มึง บ่ เออ นี่แหละเรื่องอาหารก็มีส่วนประกอบเด้อ สำหรับนักภาวนานี่ เรื่องอาหารนี่ ผู้ใดที่มีอารมณ์กามราคะอีหยังต่างๆ เฮาพยายามเบิ่งเรื่องอาหาร อย่าไปกินของมัน ของไอ้หวาน ของหยัง มันไปเสริม คือสนใจแต่ว่าซีเจนเรื่องกามราคะนี่แหม ถามแทนหมู่ติ บ่ เออ ดี ดี เออ ถามแทนไม่จบ แสดงว่าซีเจนนี่มีความเมตตาหมู่ดีเนาะ แม่นบ่ เออ นั่นล่ะ เกี่ยวกับเรื่องอาหารนี่ เฮาพยายามเบิ่ง คืออาหารพวกนี้นี่ ของหวานหรือว่านมหรือว่าไข่ พวกเนื้อพวกหยังนี่ มันสิไปเสริมฮอร์โมนในร่างกาย เสริมฮอร์โมนทางเพศเฮานี่ ต้องถามเภสัชกรพร้อม เภสัชกรเปรี้ยว แม่นอยู่บ่เปรี้ยว แม่นนะคะ เออ แต่ว่าน้ำบักพร้าวเพิ่นนี่เกลี้ยง บ่ บ่อนเขาโฆษณาขายซื่อบ่ บัดบอกแต่หมู่มันคือเอาให้บักไม้กินดีแท้นะ ไม่รู้ไม่รู้หลาย เออ ตุนไว้ เจ้าของมันลักตุนไว้อยู่บ่ล่ะ ไว้บักไม้ ของหวานนี่กินเสมอครูบา บ่ เออ ก็กินไปล่ะ เจ้าของมัก แม่นบ่ มักก็ได้ก็เฮ็ดโลด คือจั่งบอกอีแนนมื้อนั้นเรื่องอาหาร เฮาแต่ตื่นเช้ามาแล้วซัดข้าวเหนียวบักม่วงอยู่บามๆ อยู่ว่านี่แหม แนนก็ได้ว่า โอ้ โตก็ได้เนาะ ไอ้แนนมันเบิ่งทรงมันขาดสมถะ แม่นอยู่บ่ ซีเจิน มันสิเอาแต่ปัญญาอย่างเดียวนะ มันสิเอาปัญญาแทงอย่างเดียวเลย มันฮู้มาหลาย มันเลยสลัดพวกนั้นยาก เฮ็ดคือครูบาว่านั่นแนน นำลมซะก่อนโตนั่น มันมีแต่คมมีด มันบ่มีสันมีดนะ สร้างสมถะขึ้นมาซะก่อน สร้างฐานให้มันแน่นซะก่อน ถามมาได้ไหมเหรอ ถามสิอ้อมเป็นแนวเดียว เออ ก็อ้อมอยู่นี่แล้วเนาะ แม่นบ่ซั่น จักเฮาสิเว้าอีหยัง การภาวนามันก็มีแต่สติกับลมเท่านี้ตัวเนาะ ผู้ถามเรื่องมันบ่เป็นเลย เออ เอา ถามแต่เรื่องกามราคะนี่ที่เช่น ความเมตตาสูงขนาด ถามเพื่อหมู่ เออ เออ ดีแล้วละ มีคำถามค่ะ เพิ่นถามว่าการถอนสัจจะวาจาเฮ็ดวิธีใดคะครูบา ก็ถ้ามันรู้สึกว่ามันเบียดเบียนเฮายามใดก็ถอนยามนั้น หรือว่าเวลาเฮาทำวัตรสวดมนต์ย่อๆ จั่งซี้ เฮาก็ตั้งนะโมขึ้น แล้วก็ประกาศถอนสัจจะวาจาต่างๆ คำอธิษฐานต่างๆ เดี๋ยวออกเรื่อยๆ เรื่อยๆ มันก็สิค่อยเบาไปดอก ตัวนี้แหละตัวข้องตัวขังเฮาอีกตัวหนึ่ง โดยเฮาบ่ฮู้ตัว เพราะว่าเฮานักปฏิบัติส่วนมากสิมาคาตัวนี้คือกัน ที่ครูบา มันเบาลงย้อนตัวนี้เด้ ย้อนหลวงตานี่เด้ เพิ่นบอกให้ประกาศตัวนี้ เพราะว่าครูบาก็เป็นผู้หนึ่งคือกันที่มักตั้งสัจจะวาจานะ เออ คันย่างจงกรมจั่งซี้ก็ไปตั้งสัจจะวาจาโลด ลางเทื่อก็เฮ็ดบ่ได้จั่งซี้นะ นั่งสมาธิคือกัน บ่นั้นบ่คาว ป้องง่องออกบาดนี้ แต่ว่าตั้งเวลาไว้หลายๆ ตั้งสัจจะวาจาไว้หลายๆ มีอีกไหม มีอีกไหม เออ นั่นเห็นบ่ มีอีกแล้วคำถาม มีคำถามค่ะ เออ นั่งสมาธิเดินจงกรมมานานกว่า 10 ปีแล้ว 4-5 เดือนที่แล้วเริ่มทำมากขึ้นวันละ 5 ชั่วโมง รู้สึกเครียด สมองไม่โปร่ง มีคำแนะนำอย่างไรไหมครับ ทำตามขั้นตอนไหม เขาฝึกอะไร ฝึกอานาปานสติไหม ส่วนมากคนจะไปทำตามขั้นตอน คือถึงเวลานั่งก็จะนั่ง ถึงเวลาเดินก็จะเดินนะ มันไม่มีขั้นตอนหรอก อานาปานสติเนี่ย อยู่ตรงไหนมันก็ทำได้ ยืนเดินนั่งนอนทำได้หมด แต่ถ้าเราทำงานไปด้วยเนี่ย เราก็ต้องดูการเคลื่อนไหวของกายไปก่อน อย่างทำงานกับเครื่องจักรหรืออะไรต่างๆ ขับรถอย่างเงี้ย บางคนขับรถก็จะดูลมนะ เผื่อมันไปล็อกจะทำไงทีนี้เนาะ ก็ไม่ได้ว่าหรอก บางคนก็ฝึกเป็นแล้วอย่างนี้นะ แต่โอกาสที่มันจะพลาดก็มีเหมือนกัน เพราะว่ามีตำรวจคนหนึ่งอยู่สมุทรสาครเขาโทรมาคุยด้วย เขาบอกว่าขับรถไปเขาดูลม ดูไปมันดิ่งเข้า ดิ่งเข้านะ มันสิเข้าฌานนะ ซีเจน แนวนั้นก็อันตรายเด้เนาะ แม่นบ่ล่ะ แต่ว่าหนูเชื่อว่ามันบ่เข้าค่ะ หนูเคยเฮ็ดลองหลาย เพราะว่าเฮาเคลื่อนไหวอยู่แม่นบ่ เพราะว่า หรือจั่งใด หนูเห็นว่ามันมีคนหนึ่งที่มันย้านตายอยู่แล้ว ตัวอัตตานี่มันรักษาเจ้าของอยู่แล้ว ตัวนี้ครูบาก็บ่เคยฝึก เพราะว่าตอนเป็นฆราวาสมันบ่ฮู้เรื่องพวกนี้นะ แต่ว่าตำรวจเพิ่นโทรมาอาการเว้าให้ฟังว่ามันดิ่งเข้า ดิ่งเข้า มันเบาลง เบาลงเรื่อยๆ มันสิเบาลง เออ เบาลง แต่มันสิเห็นอาการชัดเจน แต่ว่าหนูคิดว่ามันน่าสิบ่หาย เพราะว่าหนูก็เบิ่งหลายเทื่ออยู่ มันล็อกเด้บาด เฮาก็คาดคะเนบ่ได้เนาะ แม่นบ่ แต่ว่าก็กันไว้ก็ดีคือกันล่ะ หนูคิดว่ามันคือมันย้านที่สุด คือมันย้านตายนะ ย้านตาย เฮาต้องระวังอยู่แล้ว แม่นบ่ล่ะ เพราะว่าความที่มันรักษาเจ้าของมันรักษาอยู่แล้ว มาที่นี่คือคล้ายๆกับอาการที่มันเข้าสมาธินี่คือมีสติอยู่แล้วค่ะ เข้าหรือทรงฌาน ทรงฌานนี่แหละเนาะ แม่นบ่ ค่ะ แม่นค่ะ เออ แต่ว่าเฮาก็ถ้าฮู้ว่ามันเป็นแนวนั้นก็ใช้ลมหยาบออกมาก่อนก็ได้นะ ถ้าฮู้ว่ามันดิ่งเข้า ดิ่งเข้าจั่งซี้ ก็ใช้ลมหยาบถอนมันออกมาซะก่อนก็ได้ ลมหยาบมันก็เป็นการเจริญฌานคือกัน ขอให้มีสติอยู่กับลม ตอบตรงประเด็นบ่ฮู้ว่าหั่นนี่ ฮะ ตรงอยู่บ่ ไม่ อันสิถามเพิ่นว่าดูแนวไหน เพิ่นบ่ทันตอบค่ะ บ่ เพิ่นสิไปเคร่งเครียดกับการกำหนดเวลาโพดเนาะ แม่นบ่ ว่ามื้อนี้ต้องได้ 4 ชั่วโมง 5 ชั่วโมงนะ มันก็เลยเคร่งเครียด เฮาเฮ็ดคือจั่งเฮาเฮ็ดเล่นนี่ล่ะ เฮ็ดไปเรื่อยๆ บ่ต้องไปสำคัญมั่นหมายตาม เพิ่นสิเอาผลมันค่ะ แม่น มันสิไปเร่งเอาผลโพดนะ ไปบ่มแก๊สนะ สิ่งสุกก่อนห่ามมันก็บ่ดีนะ ค่อยเฮ็ดไปเรื่อยๆ บ่ต้องเคร่งเครียดกับมัน เฮ็ดคือจั่งเฮ็ดเล่น โอ้ย คือมิดแท้บาดนี่ ไป ากันเข้าฌานเบิดแล้วบ่เดี๋ยวนี้ ถามแหน่ บัดยาม ฮะ ครูบาเริ่มเบิ่งลมพรรษาใดคะครูบา พรรษา 4 ก็ยังว่า ตอนพ้อหลวงตานั่นล่ะ หลวงตาบอกให้เบิ่งลม ครูบาก็เบิ่งนะ ก่อนหน้านั้นพุทโธค่ะ แม่น พุทโธ คือมันเป็นสมถะแม่นบ่คะ สมถะ เพราะว่าเฮาบ่ได้เบิ่งลมแล้ว มันบ่มีกำลังที่จะไปฮู้เห็นความคิด บ่เห็นสภาวะตามความเป็นจริงนะ เพราะว่าเฮาคิดซ้อนคิดอยู่เรื่อยนี่ เวลาเฮาพุทโธไปแล้ว บางเทื่อเกิดข้อธรรมอิหยังผุดขึ้นมา แล้วปุ๊บเฮาสิเข้าไปวิจัยธรรมตัวนั้นทันทีโลด มันก็เลยกลายเป็นคิดซ้อนคิด ยิ่งพรรษา 2 นี่แฮ่งข้ออรรถข้อธรรมนี่แฮ่งเพิ่มขึ้นหลาย เพราะว่าเขาเอิ้นอิหยังก็วิปัสสนูกิเลสบ่ ที่ไอ้ธรรมะของครูบาอาจารย์ผุดขึ้นมาเรื่อยๆ เรื่อย แม่นค่ะ เออ ห่าลางเทื่อก็เห็นเป็นโตหนังสือ ห่าลางเทื่อก็เป็นเสียง ห่าลางเทื่อพอแต่นั่งเข้าไปปุ๊บนี่ ถ้าเฮาศรัทธาผู้ใดหลายๆ นั่นล่ะ จิตมันน้อมมาเลย แม่น จิตมันน้อมเอาปุ๊บ สิเป็นนิมิตขึ้นมาโลด เออ ห่าลางเทื่อเอาหนังสือกับปากกามาวางไว้ทางข้างตั๊ว มันผุดขึ้นมา ข้ออรรถข้อธรรมนี่ จดไว้ จดไว้ ย้านมันลืมนะ นั่งเว้าอยู่เดียวตอบเอง แม่น เห็นคนก็อยากเว้าให้ฟังเด้บาด อยากสอนเขานะ สอน เออ อยากสอนเขาเจ้า อยากให้เขาเจ้าฮู้ธรรมนะ อยากเมตตา อยากให้ผู้อื่นนี่ โอ้โห หอมเลย ดีคือจั่งความคิดเจ้าของ เออ พอแต่เขาบ่เฮ็ดดีนำเจ้าของแล้ว พันสูนให้เขาบาดนี่ นั่น เห็นบ่ อกุศลมันก็เข้าแทรกจั่งซี้ เห็นบ่ เป็นอกุศล แต่ว่าทุกคนต้องผ่านตัวนี้ เออ ส่ำข่มคอแมวใส่ส้มผักเสี้ยนไปซั่นนะ อันยามเฮาไปบังคับเขาเจ้า แล้วเขาเจ้าบ่เฮ็ดนำเฮานะ เจ้าของพันสูนอยู่ สูนวือๆ อยู่ผู้เดียว เขาย่างหนีไปทางอื่นแล้วเจ้าของยังสูนอยู่ แม่นอยู่บ่ ซีเจิ้น เคยเป็นอยู่บ่ ฮะ มาซีเจิ้น เคยเป็นอยู่บ่แนวนี้ บ่ โสเหล่ธรรมนี่คักขนาดเลยที่ เฮ้ย รุ่นนี้บ่มีย่างหนีใส่ มีแต่ย่างใส่ แต่ว่านักภาวนานี่ ทุกคนมันต้องผ่านหม่องนี้ ถ้าสติเฮาเริ่มมีกำลังขึ้นมาเนี่ย มันสิผ่านหม่องนี้ พยายามเรียนรู้ไว้โลด ตัวนี้ก็มีกำลังคือกันเด้บาดนี้ กำลังสิลากเฮาไป แต่ว่าถ้าเฮาฮู้ทัน มีครูบาอาจารย์บอก ครูบาอาจารย์เพิ่นเห็นแล้วบ่เป็นท่า เพิ่นก็สิค่อยบอกเฮานะ ฮู้แต่ว่ามันเป็นข้ออรรถข้อธรรมที่มันผุดขึ้นมาน่ะ มันบ่แม่นปัญญาตัวนั้น ในขณะนั้นบอกมันก็บ่ฟังเด้ค่ะ บ่ฟังอยู่ แต่ว่าให้เฮามีสติ สติคือหยัง ถ้าเฮาฝึกอานาปานสตินี่ มันสิมีสติ สิมีสติไวกว่าเฮาไปฝึกเอาสมถะอย่างเดียวนะ สิจะ แต่ว่าหนูเห็นเลยว่ามันไปจนมันสุด จนมันแบบว่ามันเว้าได้เบิด จนมันแบบ แต่ว่ามันทุกข์อยู่ มันปฏิเสธทุกข์บ่ได้ เออ ปฏิเสธบ่ได้ดอกทุกข์นั่น แต่ว่าฟังเทศน์หลวงปู่เทียนเพิ่นว่า เพิ่นเป็นนี่ เพิ่นก็ทีแรกบ่ฮู้ แต่ว่ามีครูบาอาจารย์เพิ่นชี้ให้ เพิ่นก็ฮู้อยู่ว่าธรรมมันผุดขึ้นมา มันเป็น ไอ้อิหยังก็ วิปัสสนู วิปัสสนูกิเลสนี่ แต่ว่าเพิ่นหั้นบ่ไปนำมัน มันพยายามลากเพิ่นไปอยู่เด้ นี่ ขออ้างคำหลวงปู่เทียนเพิ่นเทศน์ รู้แค่ว่ามันเป็นวิปัสสนูกิเลส เราก็ต้องตั้งฐานเราให้มั่น ถ้าเราไม่มีฐาน ไม่มีกำลัง ไม่มีสติ มันจะรู้ไม่เท่าทันของพวกนี้ มันก็มีกำลังมากเหมือนกัน มันก็จะลากเราไปทีนี้ อยากให้บ้านดีเมืองดี อยากให้คนอื่นดี หมู่คณะดี แต่ตัวเองไม่ดูตัวเองเลยจั่งซี้นะ มันสิไปเปลี่ยนแปลงแต่ผู้อื่นว่าซั่นเถาะ ไปเปลี่ยนแปลงภายนอก แต่ทุกคนก็ต้องผ่านตัวนี้ ก็แล้วแต่ว่ามันจะผ่านได้เร็วหรือได้ช้า ก็ขึ้นอยู่กับเหตุที่เราสร้าง ขึ้นอยู่กับความตั้งใจของเรา ว่าเราจะรู้เท่าทันมันเร็วแค่ไหน แค่นั้นเอง แต่ทุกคนนี่ต้องผ่านแน่นอน ครูบาก็ติดตัวนี้ โอ้ เป็นปี 2 ปีอยู่เด้ เพราะว่าอยู่คนเดียว ไม่มีครูบาอาจารย์บอก มีอยู่ แต่นานๆ แล้วเข้าไปหาทีหนึ่งอย่างนี้ แต่ส่วนมากก็จะอยู่คนเดียวนะ เพราะว่าชอบอิสระ ไม่ค่อยลงใครง่ายๆ มานะทิฏฐิอารมณ์โทสะนี้มาก มันก็เลยอยู่ร่วมกับหมู่คณะยาก นี่แหละความหลงของครูบามันเป็นอย่างนี้ แล้วเมื่อครูบาพูดหรือเล่าให้ฟังอย่างนี้ เราก็ควรน้อมเข้าไปสู่จิตสู่ใจเราว่า สิ่งที่ครูบาผ่านมานั้นมันเป็นประสบการณ์ เราก็ฟังแล้วก็พิจารณาให้มันเกิดปัญญาเพื่อรักษาตัวเองนะ เอาความหลงนี่แหละมาเล่าสู่กันฟัง มีแต่ความหลง แต่ทุกคนก็ต้องหลงหมดเนี่ย ก่อนจะรู้เนี่ย มีไหมคำถามชีแก้ว ยังไม่มีเลย ส่งเข้ามาหลายๆ แหน่ ทางบ้านก็ได้ มันสิได้มีแนวเว้า อยากให้ครูบาเล่าตอนที่ครูบามีอารมณ์กามอะค่ะ ว้าย มาเน้นแต่อันนี้แต่บ้านนี่ ดี มันก็จะเป็นประโยชน์เนาะ เรื่องอารมณ์กาม ถามแทนเพื่อน ถามแทนตัว เดี๋ยววันหลังก็จะปรึกษาครูบานิกด้วยเลยเรื่องอารมณ์กามเนี่ย แต่วันนี้ก็จะเอาของครูบาตอบไปก่อนนะเนาะ อยากถามครูบาค่ะ บอก พอดีครูบานิกมา มีแรงไหมคะ ผู้เชี่ยวชาญทางด้านกามราคะ ให้ครูบานิกก็มีส่วนร่วมหน่อยนะ โอ้ อารมณ์กามบ่ ช่วงพรรษา 3 พรรษา 4 นี่ก็แฮงเติบอยู่นั่นแหล้ว ครูบายัง เฮ็ดจั่งใดคะ เฮ็ดจั่งใด ตอนนั้นมันบ่ทันเบิ่งลมเด้ ก็อาศัยความคิดอสุภะนี่แหล้ว เอาอสุภะมา เอากระดูก เอานั่น เอานี่ มาพิจารณานะ เอามากบมันไว้ มาข่มมันไว้นะ ข่มได้อยู่บ่คะ เฮ้ย ก็ข่มได้ชั่วคราวแหล้วเนาะ แม่นบ่ เฮาบ่มีฐานเนาะตอนนั้นเนาะ เอาภาพอสุภะนี่แหล้วมาเบิ่ง พิจารณาเป็นของเน่าของเหม็นไปซั่นแหล้ว มันก็ได้อยู่ชั่ววางชั่วคราวนะ มันบ่แม่น เฮาบ่ได้ฮู้ทันอารมณ์ตัวนี้ เพราะว่ามันบ่ฮู้เห็นตามสภาวะความเป็นจริงนะ แสดงว่าครูบาใส่ความอดทนเนาะ แม่น ใส่สมถะตัวหนึ่งข่มพร้อม ใส่ความอดทน ใส่ความคิดมากบ เปลี่ยนอารมณ์ออกนะ เปลี่ยนอารมณ์ไปคิดเป็นอย่างอื่นแทนจั่งซี้นะ มันกะทุเลา แต่ว่าเดี๋ยวมันก็ขึ้นใหม่ แม่น มันกะทุเลา แค่ สมมุติว่าเฮาคิดเห็นผู้หญิงอีกผู้นี้ปึ๊บ แค่เห็นรถยี่ห้อเดียวกันนี่ หรือว่าอันนี้ โตสัญญามันคือไวแท้บาด โตมโนกรรมนี่ แค่เห็นรถซื่อๆ นี่ เอา มันปรุงไปฮอดเท่าใดแล้ว แม่นบ่ล่ะ ว่าไปเห็นรถ เห็นแต่รถซื่อๆ นี่ เอา มันบ่ทันได้เห็นฮอดหน้าเขาซ้ำนิดเดียวนี่ มันไวปานนั้นเด้ เราครูบาใช้ชีวิตตามปกติทั่วไปค่ะ ช่วงที่แบบว่าเกิดสภาวะแบบนั้น ก็ใช้ชีวิตแบบหวานอมขมกลืนไปเรื่อยๆ นี่แหละ อยู่ในป่าไปเรื่อยๆ โดยบ่มี แบบว่าเก็บตัวอิหยังสิ ก็มีอยู่ อดอาหารก็มีอยู่ ในพรรษาก็อดอาหารอยู่ ก็เอาตัวนี้ล่ะมาแก้อีกตัวหนึ่ง งดอาหาร อดอาหาร ผ่อนอาหารลงสิ บางเทื่อก็มื้อหนึ่งนอน 4 ชั่วโมงจั่งซี้ ก็อาศัยย่างจงกรม ย่างจงกรมเมื่อยแล้วก็ไปนั่งภาวนา นั่งเมื่อยแล้วก็ออกมาย่างสลับสับเปลี่ยนกันอยู่จั่งซี้ ในพรรษา 2 พรรษา 3 ก็สินอนตื่นเดียว แต่กลางคืนเด้ เฉพาะกลางคืนนะ ตื่นเดียว กลางเว็นมื้อใดเมื่อยก็นอนอยู่ชั่วโมง 2 ชั่วโมงไปซั่นนะ ใช้สูตรหลวงปู่ซานอนตื่นเดียว ตื่นขึ้นมายามใด แต่ว่าสิบ่ให้เกินตี 2 ลุกขึ้นมาปุ๊บต้องฟ้าวไปอาบน้ำเลย ให้มันซื่น แล้วก็เข้าทางจงกรมเลยนะ เฮ็ดอยู่จั่งซี้ แต่ว่าตัวนี้มันก็แก้ปัญหาแบบถาวรบ่ได้ บ่คือเฮาเอาสติแนบกับลม ฝึกอานาปานสตินี่ ตัวนี้เฮาสิเห็นอารมณ์ชัดเจน เพราะเฮาบ่ได้ไปกดไปข่มมันไว้ อารมณ์มันแสดงออกมาแนวใดเฮาเห็นชัดเจน แล้วเฮาบ่ไปแทรกแซงมัน อารมณ์กาม อารมณ์โกรธ อารมณ์อิหยังต่างๆ ก็ได้ ผุดขึ้นมาปุ๊บ เบิ่งมันแสดงอาการให้เฮาเห็น แล้วมันก็สิค่อยสลัดออก สลัดออก คือจั่งน้ำถูกแดดเผา มันสิค่อยเหย ค่อยระเหยออก เทื่อเล็กเทื่อน้อยนะ แต่ก่อนเฮาไปกดไปข่มมันด้วยความคิด ด้วยกำลังสมถะ โดยอาหาร เปลี่ยนอาหารแหน่ อดนอนแหน่จั่งซี้ เฮาใช้วิธีนั้น คิดพ้อเด้ แต่ว่ามันเว้าบ่ไปแหม มันก็เวียนอยู่จั่งซี้แหละเนาะ แม่นบ่ ถามอีกได้ไหมล่ะ สิเบิดเวลาเด้ 52 เห็นบ่ ไปจักได้คุยหยังแหน่เนาะ ซี่จั่ง ถามแบบว่าเบาๆ ป่าบวชมา เฮ้อ อ๋อ ที่ชีแอนถาม ค่ะครูบา ก็คือ อ๋อ ที่จะบอกคือตอนนั้นที่ครูบายังไม่มีฐาน เออ คาถากดข่ม แต่ตอนที่ครูบาได้มีฐานแล้วอะค่ะ ใช้ อ๋อ ช่วงมีฐานเหรอ ใช่ อยากจะทราบวินาทีนั้นที่จะก้าวข้ามผ่านอารมณ์กาม มันเจอแบบไหนอะไร โอ้ มันต้องพี้เด้ มันต้องไอ้กำลังสมาธิเฮาเป็นอานันตริยสมาธิพี้เด้ อารมณ์กามมันจั่งค่อยอันนี้ แต่ว่าช่วงที่มันหนักอีกช่วงหนึ่งก็คือตอนไปเบิ่งลมที่หลวงตาบอก ไปเบิ่งลมบาด อารมณ์ทางเพศมันแฮ่งขึ้นแฮงบาด ขึ้นแฮงบ่พอบาด สุกะนี่มันสิไหลอยู่ตลอด น้ำสุกะนี่ มันจะไหลออกมาคือเม็ดสาคูนี่แหม แล้วอารมณ์กามเฮาสิมีอยู่ตลอด เฮาสิเห็นชัดเจนนะ แต่ว่าตอนนั้นสติเฮาบ่มีกำลัง ลางเทื่อเฮาก็ไหลเข้าไปปรุงแหน่แม่นบ่ล่ะ เออ แล้วก็สิฝันเปียกดู ย่างไปบิณฑบาตจั่งซี้ ลางเทื่อย่างไปอีก สุกะมันสิไหลออก ไหลออกผ้าสบงที่นุ่งซ้อนนี่ เลอะเบิด จนเปียกพู้นละ หม่องจุดโฟกัสนะ เออ เออ กลับมา เออ เอาไปโฟกัส เออ จุดโฟกัสนะ ก็เว้าบ่เป็น เฮาสิใช้ภาษาแนวใดนะ เออ จุดโฟกัสก็รู้เลยอะเนาะ รู้กัน รู้กัน เออ บิณฑบาตกลับมาแล้ว มาจนบ่กล้าถอดสบง ไอ้ผ้าสบงขันที่ใส่คลุมไว้นะ เพราะว่ามันเปียก เออ มันสิไหลอยู่ตลอด ยามไปเยี่ยวนี่ออกมาเป็นตอนเลยเด้ เออ เยี่ยวมันสิข้น ทีแรกข้น กลางๆ มันสิออกมาเป็นตอน บาดคือจั่งเฮาเยี่ยวบ่สุดจักเทื่อนี่นะ อาการมันสิเป็นแนวนั้น คือที่มันเป็นในลักษณะนั้น มันมีอารมณ์หรือเปล่าคะ มีอารมณ์ ส่วนมากสิมีอารมณ์ แล้วเฮาก็สิไหลเข้าไปปรุงพร้อมบาด แต่ว่าบางทีมันไหลมันก็บ่มีอารมณ์ มันก็ไหลออกมา เพราะว่ากำลังฌาน กำลังสมาธิช่วงนั้นครูบาเบิ่งลมเริ่มสิติดแล้วนะ แต่ว่ามันไปตัดกระแสตัวความปรุงแต่งยังบ่ทันได้ มันก็สิไหลเข้าไปเป็นแหน่ เออ บาดนี้ เวลาโยมอยู่จั่งซี้ก็บ่กล้าตากฮอดผ้าอาบน้ำเด้ เพราะว่าเวลามันแห้งมันเป็นดวงเป็นหยังนะ อยากอายเขาเจ้านะ ปานนั้นเด้ อันสู้กับอารมณ์กามนี่ ใช้เวลานานไหมคะ ที่ครูบาเป็นตอนนั้นน่ะ ตอนนั้นประมาณ 2 เดือน เพราะว่าในพรรษาเนี่ยมันจะไหลอยู่ตลอดเลย หลังจากนั้นมาก็ประปราย มันก็จะมีบ้าง เพราะว่ากำลังฌานกำลังสมาธิเราเริ่มมีขึ้น มีขึ้น คือเราไม่กดข่ม ทีนี้เราจะเห็นตามสภาวะตามเป็นจริงเลยว่าอารมณ์ตัวนี้นี่ มันมาปุ๊บแล้วก็เอารู้เลย แต่เราต้องอาศัยการบังคับก่อน มันจะดูลมยังไม่เป็นอัตโนมัติ ก็ต้องดึงลมกลับก่อน เพราะมันจะไหลเข้าไปปรุงปุ๊บ ดึงลมกลับเข้าฐาน แล้วทีนี้เราก็จะเห็นสภาวะตัวนั้น อารมณ์ตัวนั้นมันทำงานของมัน พอเรากลับเข้าฐาน มีที่ยึดที่อยู่ของสติแล้วนี่ อารมณ์ตัวนั้นมันจะค่อยๆ ดับไป แต่มันต้องใช้เวลาหน่อย ต่อสู้กันอยู่นานเหมือนกันแหละ บางทีก็กลางคืนมาก็แค่ล้มหัวลงแป๊บเดียวนะ เอาแล้วบาดนี้ เออ ฝันเปียกอีกแล้ว ห่าลางคืนสองเทื่อก็มี เที่ยวเปิดไฟก็บ่ค่อยกล้าเปิดปานใด ย้านหมู่ฮู้นะ กลางดึกจั่งซี้นะ เออ โอ้ เปิดไฟดูแท้หมอนี่ มันคือเข้าห้องน้ำดูแท้นะ เอาผ้าไปแช่นะ เออ กุฏิครูบานิกแฮงอยู่ใกล้นะ 2 ฮะ 2 เดือนนี่เป็นทุกมื้อเลยบ่คะ ทุกวันเลย 2 เดือนนี่แนวใด 2 เดือนช่วงอยู่ ช่วงที่ครูบาเบิ่งลมใหม่ๆ นี่บ่ หรือแนวใด หรือช่วงมาอยู่นี่ 2 เดือนที่เกิดสภาพมาแบบไหนคะ ทุกวันเลยหรือเปล่า ตอนนั้นมันสิเป็นที่แทบจะอยู่ตลอด เยี่ยวนี่คือเฮาเยี่ยวบ่สุดจักเทื่อนี่นะ มันสิไหลออกมาอยู่ตลอด ลางเทื่อก็เป็นคือจั่งเม็ดสาคูนี่นะ มันไหลออก มันสิเป็นเม็ดข้นๆ ออกมา โอ้ คืออธิบายคักแท้เนาะ เออ แต่ว่ามันเกิดประโยชน์เด้ มันจะเกิดประโยชน์นะ ฟังดูเหมือนไม่เป็นธรรมนะ ถ้าเกิดว่าใครเกิดสภาวะแบบนี้ขึ้นมา เขาจะรู้ว่า เออ อันนี้มันต้องทำยังไงยังไง แก้ วิธีการแก้มันจะแก้ยังไงนะ แก้คือเอาสติแนบลมกลับเข้าฐานเลย ไม่ต้องไปยุ่งกับอารมณ์ตัวนั้น เออ นี่วิธีแก้คือไม่ไปแทรกแซงอารมณ์ที่มันผุดขึ้นมานะ ปล่อยให้มันผุด ผุดผ่าน ผุดผ่าน แล้วก็แสดงอาการให้เห็นปุ๊บ ลมกลับเข้าฐาน แค่นั้นเองวิธีแก้ มันจะหายหรือไม่หายก็เป็นเรื่องของมัน ทีนี้เราสร้างเหตุเยอะๆ สร้างกำลังของสติ โดยไม่ต้องไปสร้าง คือเรากลับเข้าฐานสติ แนบลมเข้าลมออก เนี่ย กำลังสติมันสร้างไม่ได้หรอก ตรงนี้ก็คือทุกคนต้องประสบพบเจอเลย ก็แล้วแต่ใครราคะจริตก็จะเจอตรงนี้มาก เออ ถ้าใครโทสะจริตก็ต้องเจอกับความโกรธ ความอารมณ์ร้อน วิธีแก้โทสะจริตเราก็ต้องแผ่เมตตาบ่อยๆ แต่ราคะจริตนี่แผ่เมตตายังไงก็เอาไม่อยู่ แผ่ก็ช่วยไม่ได้ใช่ไหมคะ แผ่ก็ช่วยไม่ได้ เออ แผ่เลยแหละ นอนแผ่นั่นคืออยู่ เออ ขนาดอสุภะแท้ๆ เอารูปอสุภะมาดูแท้ๆ มันยังไม่ดูอสุภะเลย มันไปดูอย่างอื่นนู่น เห็นบ่ มันร้ายกาจปานนั่นเด้ ประกอบร่าง มีไหมคำถามชีแก้ว ไม่มีเลย อ้าว เวลาใกล้จะหมดแล้วก็ฝากเนาะ สำหรับญาติธรรมทางบ้าน ก็พยายามฝึกอานาปานสตินี่แหละ ที่ครูบาออกมาพูดก็มันจะ ส่วนมากก็จะไม่ค่อยเกิดประโยชน์เท่าไหร่ ก็อันไหนที่มันเกิดประโยชน์ก็นำไปปฏิบัติ เออ อานาปานสตินี่แหละ รัดสั้นตรง ยืมสโลแกนอาจารย์เองอีกแล้ว เพราะตัวเองคิดไม่ออกว่าจะพูดอะไรนะ เออ แล้วก็ จำมันก็แค่ทั้งสี่เนาะ บอกบุญทางพี่น้องทางบ้านทางเฟซเนาะ สำหรับวัดป่าบ่อน้ำพระอินทร์ก็มีคน แม่ชีแล้วก็ภิกษุสงฆ์ก็ร่วมปฏิบัติกันก็เป็นร้อยชีวิตนะเนาะ ถ้าใครมีปัจจัยเหลือใช้แล้วก็มีมากก็ช่วยมากก็ได้ มีน้อยก็ช่วยน้อยตามกำลังศรัทธาตัวเอง ทำแล้วไม่เบียดเบียนเจ้าของนั่นแหละคือบุญ แล้วก็ฝากอิหยังนะ ฮือบันคิดบ่ออก ก็อย่าลืมหั่นละ เว้าไทยมันสิอยากขัดๆ แหน่อยู่เด้เนาะ อย่าลืม หมู่เฮามาประพฤติปฏิบัติ ซุมแม่ชีหมู่เฮาอยู่นี่ก็ได้ ความเสียสละของพ่อแม่ครูบาอาจารย์ คือจั่งหลวงตาจั่งซี้ เพิ่นทุ่มเทสู่สิ่งสู่อย่างให้หมู่เฮา อำนวยความสะดวกให้หมู่เฮา เครื่องนุ่งห่ม อาหาร ยารักษาโรค ที่อยู่อาศัย คือจั่งกุฏิจั่งซี้ เฮาสะดวกสบาย เฮาก็สิทดแทนเพิ่นโดยวิธีการใด วิธีการภายนอกนำ วิธีการภายในนำ คือปฏิบัติบูชานี่ล่ะ หมู่เฮาก็ได้ อย่าปล่อยเวลาให้มันล่วงเลยถิ่ม อย่าเป็นผู้ประมาท เฮาสิเอาอิหยังเป็นสรณะ คันบ่เอาพระพุทธ พระธรรม พระสงฆ์ คำสั่งสอนของพ่อแม่ครูบาอาจารย์ พ่อแม่ครูบาอาจารย์เพิ่นปรารถนาดีกับซุคนนั่นล่ะ เฮาสิไปเอาลูกเอาเต้าเป็นสรณะก็บ่ได้ เอาเป็นที่เพิ่งได้อยู่ ชั่ววังชั่วคราว จักหน่อยก็ตายปากันแล้ว แม่นบ่ซั่น อิหยังเฮาสิเอานำไปใช้ในภพหน้าชาติหน้า ถ้าเฮายังหนีบ่ม้ม การเวียนว่ายตายเกิดอยู่นี่ คิดเบิ่งดีๆ เด้อ แม่ใหญ่ทองเอ้ย สิไปเอาหลานบ่เป็นสรณะ เออ จักหน่อยเฮาก็ตายจากกันแล้วเด้ แม่ใหญ่เอ้ย มีเวลาคิดอีกคืนหนึ่ง สิเมือมื้ออื่นบ่ แม่นบ่ เออ เก็บของเรียบร้อยแล้ว โอ้ย คักขนาดเนาะ แม่ใหญ่ก็ได้ บ่เปลี่ยนใจแน่บ่ เออ หลานมันเป็นสรณะให้เฮาบ่ได้เด้ เฮ็ดนำครูบาอาจารย์นี่แหละ ปฏิบัติบูชาอยู่นี่แหละ แม่ครูจั่งซี้ อาจารย์เหน่งจั่งซี้ หลวงตาจั่งซี้ เคยอ่านพระพุทธเจ้าว่าห้ามหยังก็ห้ามได้ ห้ามคนออกลูก เออ คนปวดขี้ก็ เออ ห้ามคนอยากสึก ห่าลางเทื่อมันห้ามได้อยู่เด้ ห่าลางเทื่อจิตเราอาจสิพลิกในชั่วเวลาคราวเดียวก็ได้เด้ แม่นบ่ซั่น เออ คิดเบิ่งดีๆ แม่ใหญ่เอ้ย บ่มีผู้ใดอยากกลับไปสู่สิ่งที่เฮาเคยผ่านมาจั่งซั้นดอก มันวุ่นวายคือหยังติ ตัวโลกภายนอก เขามาอยู่นี่ส่ำอยู่คนละโลกเด้แม่ใหญ่ แม่นบ่ ต่างกันอยู่บ่ เออ มันซุ่มมันเย็นกว่ากันเด้ ทางนอกมันฮ้อน ฮ้อนโดยหยัง ฮ้อนโดยอารมณ์นี่ล่ะ ฮ้อนโดยอารมณ์ของความเห็นแก่โต ของความอยากได้ หลายสิ่งหลายอย่าง แต่ว่ากะคันสิไปกะบ่เป็นหยัง เออ แต่ว่ากะลองไปเบิ่งนะ ถ้ามันจั่งใดกะจั่งค่อยอันนี้ ทางที่ดีกะอย่าไปหั่นเถาะ เออ เว้าเกี่ยวไปเวียนมาอยู่นี่แหละเนาะ แม่นบ่ เออ หมู่เฮาก็ได้อย่าประมาท มัน ถ้าเฮาบ่เห็นโทษเห็นภัยของการเวียนว่ายตายเกิด บ่เห็นโทษเห็นภัยของอารมณ์นี่ มันกะ มันก็สิเข้าถึงได้ยากนะ เข้าถึงคำสอนของพระพุทธเจ้าได้ยาก ก็ขออนุโมทนาสาธุนำญาติธรรมทางบ้าน ทางเฟซ ผู้โอนปัจจัยมาซอยสนับสนุนวัดป่าบ่อน้ำพระอินทร์ คือสิได้ตรงเติบอยู่ดอกเนาะ ค่ากัณฑ์เทศน์ก็ได้ว่า เห็นว่าเว้าบ่ฮู้เรื่องก็ได้ อ้าว กับซุมแม่ชี ซุมคณะสงฆ์ ผู้มาร่วมประชุมกัน ประชุมพร้อมเพรียงนี่แหละ มันสร้างความสามัคคี เลิกพร้อมเพรียง พร้อมเพรียงกัน ก็เป็นการสร้างความสามัคคี โดยไม่ต้องคุยอะไรกันมาก สาธุ